హలో ఫ్రెండ్స్, అందరికి నమస్తే. కోతులు చేసేటువంటి కొన్ని తెలివైన పనులు ఈ వీడియోలో చూసేద్దాం. ఇవి చేసే పనులు మీకు నచ్చినట్లయితే తప్పకుండా వీడియోని లైక్ చేయండి. ముందుగా అసలు ఒక కుక్కని ఎలా వాడుకోవాలనేది ఈ కోతిని చూసి నేర్చుకోవాలి. ఈ కోతికి ఒక చిప్స్ ప్యాకెట్ తినాలనిపించింది. దానికోసం ముందుగా ట్రై చేసింది. ఈ కోతి హైట్ ఏమో సరిపోవట్లే చిప్స్ ప్యాకెట్ అందుకోవడానికి. ఇంకా తెలివిగా పక్కనే కుక్క ఉంటే ఆ కుక్క పైకి ఎక్కేసి చిప్స్ ప్యాకెట్ పట్టేసుకుంది. చాలాసేపు లాగింది కానీ చిప్స్ ప్యాకెట్ రాలే. రే టామీ, నువ్వు ఎలాగే నుంచున్నావు అనుకో, నేను ఆ చిప్స్ ప్యాకెట్ పట్టేసుకుంటాను, నీకు సగం ఓటేస్తాను, ఓకేనా? సరేనా, నువ్వు నా మీదకి ఎక్కి చిప్స్ ప్యాకెట్ పట్టుకో. ఈలోగా ఎవడైనా వస్తే ఆడ సంగం నేను చూసుకుంటాను, నువ్వు కానీ. ఇక్కడ ఈ కోతి పిల్లకి ఒక చిన్న పీత కనిపించింది. ఇదేదో భలే ఉంది కదా అని దాంతో కాసేపు ఆడుకుంది. ఇక్కడ ఆశ్చర్యం కలిగించే విషయం ఏమిటంటే ఈ కోతి పిల్ల ఎంతసేపటి నుండి ఆ పీతని ఇబ్బంది పెడుతున్నా ఆ పీత మాత్రం ఏం చేయకుండా అలాగే ఉంది. కొంతసేపటికి తల్లి కోతి ఇక్కడికి వచ్చి దాని పిల్లనది తీసుకువెళ్లిపోయింది. ఎందుకంటే పీత కరవడం అనేది ఎలా ఉంటుందో బహుశా పిల్ల కొద్దిగా తెలియకపోవచ్చు, అందుకే దాంతో ఆడుతుంది. కానీ తల్లికి తెలుసు కదా కరిస్తే మామూలుగా ఉండదని, అందుకే దాని పిల్లనది తెలివిగా తీసుకెళ్లిపోయింది. తెలివితేటల విషయానికి వచ్చేసరికి ఈ గొరిల్లా కూడా ఎక్కడ తగ్గేది లేదు. ఇక్కడ ఈ జూలో ఈ గొరిల్లాకి ఈమె ఏం చూపిస్తుందో తెలియదు. తన మొబైల్ తీసి గొరిల్లాకి చూపిస్తుంది. గొరిల్లా కూడా చాలా ఇంట్రెస్టింగ్ గా చూస్తుంది. ఇండియా పాకిస్తాన్ కి మధ్య క్రికెట్ మ్యాచ్ జరిగినప్పుడు అందరూ ఎంత ఇంట్రెస్టింగ్ గా చూస్తారో దానికంటే ఇంట్రెస్టింగ్ గా ఈ గొరిల్లా ఈమె మొబైల్లో చూస్తుంది. యో పిల్ల, ఏంటిది? ఇదా మా ఫ్రెండ్స్ ఫోటోలు? మీ చుట్టాలే? అవునా, అందుకే అచ్చు నాలా ఉన్నారు. సర్లే గాని నేను అడిగానని చెప్పే. ఇక్కడ ఒక అతను ఈ కోతుల గుంపుకి తన మొబైల్లో ఒక వీడియో చూపిస్తున్నాడు. ఆ వీడియోలో ఏముందో తెలుసా? కొన్ని కోతులు గుంపుగా కలిసి ఆహారాన్ని తింటున్నాయి. పాపం ఈ కోతులు అవి నిజమైన ఆహారం అనుకుని పట్టుకోవడానికి ట్రై చేస్తున్నాయి. ఆహారం దొరకట్లేదు. ఎందుకంటే అవి చూస్తున్నవి ఒక వీడియో మాత్రమే కదా. బస్సు కాస్త ఎలా ఇవ్వు. ఏం రే దొరకట్లే, నేను ట్రై చేస్తానా? రే రావట్లేదురా. అర్రే, అసలు నా చేతికి ఏమైంది? నా చేతికి దొరకట్లేదేంటి? వెంటనే మరి డాక్టర్కి చూపించుకోవాలి. అయ్య బాబాయ్, ఏదో అయిపోయింది నా చేతికి. ఈ వరంగట తెలివి చూస్తే ఓ మై గాడ్ ఇది నిజమా అని అనుకుంటారు. అసలు నిజానికి ఈ వరంగటానికి ఈ టీషర్ట్ ఎలా దొరికిందో తెలియదు, లేదా ఎవరైనా తెచ్చిచ్చారో. తెచ్చిచ్చినా సరే ఎంత తెలివిగా మనుషులు ఏ విధంగా టీషర్ట్ వేసుకుంటారో అదే విధంగా టీషర్ట్ వేసుకుంటుంది. ఎవరైనా ఈ వరంగటానికి టీషర్ట్ ఎలా వేసుకోవాలో నేర్పారా, లేదంటే మనుషులు వేసుకోవడం చూసి ఇది కూడా తెలివిగా వేసుకోవడం నేర్చుకుందో దానికి తెలియాలి. ఏది ఏమైనా ఈ వరంగటన్ తెలివిగా టీషర్ట్ వేసుకోవడం మాత్రం సూపర్ అంతే. ఇప్పుడు మీరు చూడబోయే ఈ వీడియో అయితే మంచి క్యూట్ అండ్ ఎమోషనల్ వీడియో. ఇక్కడ ఇద్దరు ఉన్నారు. ఒకలేమో ఈ కోతిని వదిలేసి వెళ్ళిపోతున్నారు, ఒకలైతే ఈ కోతిని పట్టుకుని లాగేస్తున్నారు. ఎవరైతే లాగుతున్నారో వాళ్ళు కూడా వెళ్ళడానికి ఈ కోతి ఇష్టపడట్లే. ఎవరైతే వదిలేసి వెళ్తున్నారో వాళ్ళు కూడా వెళ్ళడానికి ఈ కోతి ఇష్టపడుతుంది. బహుశా ఈ కోతికి ఇతనంటే చాలా ఇష్టం అనుకుంటా. ఈ కోతిని చాలా ప్రేమగా చూసుకుంటాడేమో, అందుకు ఈ కోతి ఇతను కూడా వెళ్ళడానికి చాలా కష్టపడుతుంది. చివరికి ఏదోలాగా అనుకున్నది సాధించింది. ఇప్పుడు ఒక రౌడీ కోతిని చూద్దాం. ఈ కోతి దగ్గరకు ఒక కుక్క వచ్చి నిల్చుంది. వెంటనే ఈ కోతి ఆ కుక్కను పట్టుకుని డైరెక్ట్ గా కుక్క తలపై ఎక్కేసింది. కుక్క అయితే ఏదో బాధపడి కోతిని దింపేసింది. కానీ అయినా సరే కోతి ఓటమిని అంగీకరించలే. మళ్లీ కుక్కను పట్టుకుని కసకసా కరికేస్తుంది. అబ్బబ్బబ్బా, ఎవరైనా ఈ కోతిని చూసి నేర్చుకోవాలి. ఎండిన చెట్టు కొమ్మ పైన కూర్చున్న ఈ కోతికి ఏం కనిపించిందో, ఎంత హ్యాపీగా నవ్వుతుందో చూడండి. ఒక కోతి ఇంతలా నవ్వటం బహుశా చాలా తక్కువ మంది రియల్ గా చూసి ఉంటారు, అంతే కదా? మీలో ఎవరైనా సరే ఒక కోతి ఇంతలా నవ్వటాన్ని ఎప్పుడైనా చూసారా? ఇక్కడ ఈ కోతికి ఒక స్ప్రైట్ బాటిల్ దొరికింది. ఈ కోతి ఏ పని చేసినా నిదానంగా చేస్తుందేమో, అందుకే స్ప్రైట్ బాటిల్ దొరికిన అని గడగడా తాగేయకుండా దొరికిన స్ప్రైట్ బాటిల్ ని పట్టుకుని ప్రశాంతంగా ఉన్న ప్లేస్ కి వచ్చి ఒక గోడ పైన కూర్చుని కూల్ గా తాగుతుంది. దొరికింది మంచి ప్లేస్, ఇప్పుడు తాగేద్దాం. ఇక్కడ ఒక అతను ఈ కోతులతో ఒక ప్రాంక్ చేశాడు. 2 ఖాళీ కప్పులు తీసుకుని దాంట్లో ఒక చాక్లెట్ వేసి 2 ఖాళీ కప్పులను క్లోజ్ చేసి అటు ఇటు షేక్ చేసి తర్వాత 2 కప్పుల్ని కోతులు ఎదురుగా తిరగేసి ఉంచాడు. అలా ఉంచడం మాత్రమే కాకుండా అటు ఇటు మారుస్తూనే ఉన్నాడు. ఈ కోతులు కన్ఫ్యూజ్ అయిపోయాయి. సెలెక్ట్ చేసుకోవడం కూడా
ఖాళీది సెలెక్ట్ చేసుకుంది. ఖాళీది సెలెక్ట్ చేసుకున్నంత మాత్రాన కోతి వదిలేస్తుందా? వదలదు కదా. ఆ రెండో కప్పు కూడా ఓపెన్ చేసి చాక్లెట్ పెట్టుకుని వెంటనే జంప్ అయిపోయింది. మీరే చూడండి ఎంత ఫాస్ట్ గా ఆ చాక్లెట్ పట్టుకుని జంప్ అయిపోయిందో. తెలివైన కోతి. గెలిచామా లేదా అన్నది కాదు, చాక్లెట్ దొరికిందా లేదా. బహుశా ఇప్పటి వరకు మీరు ఇలాంటి కోతిని ఎప్పుడు చూసి ఉండరు. అంటే ఈ కోతిని చూడండి, బస్సులో ట్రావెల్ చేస్తుంది. బస్సులో ఒక మంచి సీట్ సెలెక్ట్ చేసుకుని దాంట్లో కూర్చుంది. పడిపోకుండా ఉండడం కోసం ఎదురున్న సీట్ ని పట్టుకుని కాలు జాపుకుని తాయితీగా రిలాక్స్ అవుతూ కూర్చుంది. ఈ కోతి టికెట్ తీసుకుందో లేదో బస్ కండక్టర్కి ఈ కోతికే తెలియాలి. బాబు డ్రైవరా, కాస్త స్పీడ్గా పనవయ్యా, మరీ ఎడ్ల బండ్లో తోలుతున్నావు. కొబ్బరికాయ దొరికింది. ఇప్పుడు దీన్ని ఎలా పగలకొడతాం? రాయితో పగలకొడతాం. ఈ కోతికి ఒక కొబ్బరికాయ దొరికింది. ఈ కొబ్బరికాయని ఎలా పగలకొట్టాలని ఆలోచించగా ఈ కోతికి ఒక మంచి ఐడియా వచ్చింది. ఒక రాయి తీసుకుని కొబ్బరికాయని పగలకొట్టాలనుకుంది. అలాగే కొబ్బరికాయని అక్కడ పెట్టి రాయి తీసుకుని టపే టపే చాలాసార్లు కొట్టి ప్రయత్నించింది. ముందులో ఆ కాయ అయితే పగలలేదు. కొంతసేపటికి కొబ్బరికాయ పగిలింది. ఇక్కడ మీరే చూడండి, పగిలినటువంటి కొబ్బరికాయలో ఉన్న నీళ్లను ఎలా తాగేస్తుందో. ఈ జేబులో తినడానికి ఏమైనా ఉన్నాయంటావా? చూద్దాం. ఈ కోతి తెలివి చూడండి. తినడానికి ఏమైనా ఇవ్వు అని ఇతన్ని అడగకుండా ఇతని జేబులో చేయి పెట్టి తినడానికి కావాల్సింది ఎతుకుతుంది. ఇక్కడైతే ఈ కోతి కష్టానికి ఫలితం దొరికింది. ఎందుకంటే ఈ కోతి అనుకున్న విధంగానే ఈ కోతికి తినడానికి ఒకటి దొరికింది. అది పట్టుకుని సైలెంట్ గా జంప్ అయిపోయింది. ఈ కోతికి ఒక ప్లాస్టిక్ కవర్ దొరికింది. దొరికిన కవర్ ని తలపైన పెట్టుకుని ఒక్కసారిగా స్పైడర్ మ్యాన్ లాగా మారిపోయింది. అంటే ఆ కవర్ని ఇలా పెట్టుకుందో లేదో ఏమనిపించిందో మనసులో. వెంటనే పక్కనే ఉన్న చెట్టు ఫాస్ట్ గా ఎక్కుకుంటూ వెళ్ళిపోయింది. ఏంటదే ఎలా ఉంది? సరే తొడుక్కుందాం. నేను స్పైడర్ మ్యాన్ అయిపోయాను, నన్ను ఎవరు ఆపలేరు. ఈ చెట్టు పైన ఒక కోతి ఎక్కుతుంది. కానీ దీనికంటే ముందుగా ఒక కోతి ఈ చెట్టుపైకి ఎక్కేసి చెట్టును పట్టుకుని ఉంది. ఇప్పుడు ఎక్కుతున్న కోతి ఆల్రెడీ చెట్టుపైన ఉన్న కోతిని పట్టుకుని కిందకి ఇసిరేసింది. కింద పడిపోయిన కోతి మనసులో అనుకుని ఉంటుంది, నేనేం చేశానురా, నన్ను పడేసేందుకు? వీడియోని చివరి వరకు చూసినందుకు అందరికీ థ్యాంక్స్.